ఆంధ్ర తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. సికింద్రాబాద్ రైల్వే పోలీస్ స్టేషన్ పరిధిలో దారుణం చోటు చేసుకుంది. సికింద్రాబాద్ నుంచి మేడ్చల్కు వెళ్లే MMTS రైలు యువతిపై జరిగిన అత్యాచార యత్న ఘటన కలకలం రేపుతోంది. రైలు బోగీలో ఒంటరిగా ఉన్న యువతిపై ఓ యువకుడు అత్యాచారానికి ప్రయత్నించడంతో అతని నుంచి తప్పించుకునే క్రమంలో రైలు నుంచి దూకిన యువతికి తీవ్ర గాయాలయ్యాయి. దీంతో ఆమెకు తీవ్ర గాయాలు కావడంతో గాంధీ ఆసుపత్రి నుంచి చికిత్స అందిస్తున్నారు. ఇక ఈ ఘటనపై కేసు నమోదు చేసుకున్న రైల్వే పోలీసులు విచారణ చేస్తున్నారు. ఇక మేడ్చల్ మున్సిపల్లోని వినాయక్ నగర్ రోడ్ నెంబర్ 2లో గల శ్రీ మహాలక్ష్మి వర్కింగ్ విమెన్స్ హాస్టల్లో ఉంటూ స్విగ్గీలో పనిచేస్తోంది ఆ యువతి. ఈ క్రమంలోనే ఈ నెల 22వ తేదీన సాయంత్రం మేడ్చల్ రైల్వే స్టేషన్ కు వెళ్లి అక్కడి నుంచి MMTS ట్రైన్ ఎక్కి సికింద్రాబాద్ రైల్వే స్టేషన్ కు చేరుకుంది. ఆమె సెల్ ఫోన్ రిపేర్ చేయించుకుని తిరిగి సికింద్రాబాద్ రైల్వే స్టేషన్ కు వచ్చి MMTS లో మేడ్చల్ కు విమెన్స్ కోచ్ లో బయలుదేరింది. అప్పటికే ఆ బోగీల్లో ప్రయాణిస్తున్న మరో 2 మహిళలు అల్వాల్ స్టేషన్ లో దిగిపోయారు. ఆ తర్వాత ఆ కోచ్ లో ఆ మొక్కతే ఒంటరిగా ఉండగా ఓ యువకుడు బోగిలోని ఆమె దగ్గరకొచ్చి నువ్వు కావాలంటూ దగ్గరకొచ్చి గట్టిగా పట్టుకుని అత్యాచార యత్నానికి ట్రై చేశాడు. ఇక అతడి నుంచి తప్పించుకునే ప్రయత్నంలో ఆమె కదులుతున్న రైలు నుంచి బయటకు దూకేసింది. కోంపల్లి సమీపంలోని రైలు బ్రిడ్జ్ వద్ద కింద పడి గాయపడి ఉన్న ఆమెను గుర్తించిన స్థానికులు 108కు సమాచారం అందించడంతో అక్కడికి చేరుకున్న సిబ్బంది ముందుగా ప్రథమ చికిత్స చేసి మెరుగైన చికిత్స కోసం గాంధీ ఆసుపత్రికి తరలించారు. గాంధీ ఆసుపత్రిలో చికిత్స అనంతరం యువతిని డిశ్చార్జ్ చేసిన వైద్యులు బాధితురాల దగ్గర నుంచి పోలీసులు స్టేట్మెంట్ రికార్డ్ చేశారు. దాని ఆధారంగా కేసు నమోదు చేసుకుని దర్యాప్తు చేపట్టారు. ఇక బాధితురాలి స్వస్థలం అనంతపురం జిల్లా ఉరవకొండగా తెలుస్తోంది. మరోపక్క యువతి పై అత్యాచార యత్నానికి ప్రయత్నించిన వ్యక్తి చెక్స్ చొక్కా ధరించి నల్లగా సన్నగా ఉన్నాడని, సుమారు 25 ఏళ్ల వయసుంటుందని బాధిత యువతి చెప్తోంది. అయితే ఈ దారుణ ఘటన రాత్రి 8:30 సమయంలో జరిగినట్లుగా సమాచారం. మరోపక్క నిర్భయ లాంటి కఠిన చట్టాలున్నప్పటికీ మహిళలు చిన్నారులపై ఈ అఘాయిత్యాలు ఆగడం లేదు. కామాంధులు రోజురోజుకి రెచ్చిపోతూ దారుణాలకు పాల్పడుతున్నారు. ఎప్పటికప్పుడు కఠిన చర్యలు తీసుకుంటున్నా, శిక్షలు విధిస్తున్నా నేరాలు మాత్రం ఆగడం లేదు. దీంతో మహిళలు ఒంటరిగా బయట తిరగాలంటే భయపడాల్సిన పరిస్థితి వచ్చిందంటూ పలువురు ఆవేదన వ్యక్తం చేస్తున్నారు.